เขาบอก กำลังสิไปขุดกบจ้า ได้ไหม สิได้อยู่เฮ้ย ติ๊กไปนำนะ จัก คันได้กะหมานนำมึง คันบ่ได้กะซวยนำมึง สองอย่าง เพิ่นว่า ปาดนี่แหละกบกูสิเต็มของ มันว่า เพิ่นว่าสิไปขุดกบนำ กบใส่ของไว้แหละ กบเต็มของ เออ บ่เคยไปขุดกบ หมู่ก็สิได้ไปนำหมู่ ตายแล้วบัดนี้ สับสิหมานกบ จะกบสิย่าน ไป ไป คนสิย่านกบ จังหวะอยู่ คันได้เขาก็ย่องมึง เขาก็ คันบ่ได้เขาก็โทษมึง บ้านฉันก็กบหลายเด้อเธอ แต่ฉันบ่ได้ไปเคยไปขุดซื่อ ไปตีจักมื้อ ๆ แต่ละบ้านน่ะมันนิยมบ่คือกัน บ้านพวกเธอนิยมขุดกบ บ้านฉันผัด จักมื้อ ไม่ได้ว่านิยมนะ หามาก็ไม่ได้กินจ้า บ่ ไปผัดเผ็ดเธอ ทอดๆ แล้วก็ผัดเผ็ด อีกไปเดี๋ยวสิเอาไปฝากกันเอฟซีอยู่ ตากแห้งบ่ ตากแห้งให้เพิ่น แซ่บเด้อกบตากแห้งเนาะ ลาว ปีกายนี่ได้ให้เพิ่นจักตัวพันโตหน่อยเด้ เออ บ่ได้ขุดไปฝากย่าบ่ซะ ฝากจ้า วันนี้ถ้าได้จะไปฝากแม่ย่าก่อน มื้อใดสิลงบ้าน แม่ต้องได้กินก่อนจ้า มื้อใดสิลงบ้าน ให้มันแล้วซะก่อน จะไป คันอยากขายหมู เออ ไปขายหมูซะก่อน จังอยากลง มันจังบ่ได้ยากอะเด้ หมู คันหมูน้อย จังหวะเราขายออกก็สบายใจหน่อยเนาะ อันนี้เรายังไม่มีไผมาซื้อ อยู่ซื้อบ่ซื้อถือ 3 โมง 4 โมงแล้ว มันคือถือแถววะ ปกติแต่ก่อนมันจักพันกว่า 40 50 เป็นที่ 40 แต่ก่อน กูขายน่ะ 40 ก็ยังโอเคอยู่ 40 ก็ 50 บาทเนาะ อันนี้ผัดว่า 30 พัน 30 พัน 35 นี่ยังโอเคอยู่ 30 พันมันจักบาทวะ 30 พันประมาณ 50 บาท 40 กว่าบาท ถูก พวกเราเลี้ยงพวกสิใหญ่ก็บ่เมื่อย เพราะว่าอาหารมันสอบละ 500-600 ไม่แกล้ง โอ้ย ไม่แกล้ง โอ้ย เพิ่งรู้วันหมูโลละ 30 พันมันก็โพดเกิน มันไปขายในตลาดมันคือ 120 130 จ้ะ ขายตามตลาดมันคือเก่า คันแม่นว่าเฮามีผัวนั่นให้เฮาคั่วขายเนี่ย เนาะ ได้กำไรกว่าได้ โลละ 110 บาท เฮ็ดเคียงเอง 110 บาทครับ เวลามีตลาดก็ขายตลาดละโตเนาะ คันที่จริงนะ คันเฮามีผู้คั่วให้นะ ให้พี่นางไปขายก็ได้อยู่ แม่น สมมุติ อ้าว เฮาก็บ่ต้องขายแพง เฮาก็ขาย 100 เดียว โลละ 100 เราก็ไปขายตลาดแล้วก็ขายปกติ มันได้ขายอยู่แล้วเนื้อหมูนะ วันอาทิตย์นี่นะ มันบ่มีคนเฮ็ดให้ติ มันเฮ็ดยากก็ได้ ตลาดบ้านคืนแบบเบิด ขายดีได้ตลาดที่พร้อมแลกนี่ก็อาหารตามฤดูกาลเฮามันก็เลยเบิดเฮ็ดฮอนเนาะ แม่นๆ แต่กำไรดีแล้วคันครัวขายเป็นนะ ปะๆ ไปขุดกบกะครั้งแรกไปขุดกบพวกเพิ่นจ้ะ ได้บ่ได้ก็มื้อนี้อยู่นำนางอันนี้นะจ๊ะ ใช้เสียมด้วยจ้ะ มีเสียมเผื่อเต็งเนี่ย บอกเผื่อเต็งมาอัน สะออตาไล่คุบเด้ เอาเขียดแล้วไปปิ้งมันจังมัน ราคาละไงของมึงไปเนาะ บ่ไปดอก ก็บ่ปาไว้เขียดลงถมไว้บ่ ยังขุดอยู่คันนี่ถมให้กับเจ้าพร้อม เป็นยังเขียดหมูเลยเนาะ ว้าย เฮ็ด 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 โอ้ย ไปขุบเอาเชือก เออ ก็แนวมันแหละ แล้วเอาขี่รถยามมาคืนตามหนทางน่ะ เขียดน่ะหลายหลายเนาะ เอาไปปิ้งให้ตำบักถั่วมันก็เบิดคักก็ได้เขียดดีแล้ว มัน ให้มันโดดออกอยู่ด้วยถูก มันจะได้ไหลคุบติ มันไหลคุบ โอ้ เขามี เขามี ว้าย ลงรูปแล้ว ว่าได้ตัวหนึ่งปุ๊บมันจะได้เรื่อยๆ ได้บัดนี้ มา มา ประเดิมตัวหนึ่งแล้วก็ได้เรื่อยๆ ดอกไม้สวยจังเลย ทำไมมันสวยเลยดอกอันนี้วะ เอาไปใส่นี่มันจะอยู่ได้ดนบ่วะ ใส่ทั้งหากนี่เนาะ งามๆ เนาะ ข้อยสะออนมันงาม ข้อยเห็นดอกไม้ไปแล้วข้อยมัก ตัวที่สองตามมาติดๆ โอ้ย เขาเจ้าขุดอยู่ดีครับ คนก็ขุดอยู่ดีเนาะ ตุ้ยฮอดใส่แล้ววะ แต่สิหมานนะเพิ่นนะ ปากเจ้าน่ะถือแล้วบ่เสี่ยวกบ ใส่ ตัวใหญ่บ่ ปู๊ ตัวบักใหญ่ อีกบอีหลี เจ้าได้ปากแม่นเนาะ หมานบ่เฮ้ย หมานบ่ พอต้มพอป่นเลยเพิ่นนะ ได้หกตัวแจ้กันแล้วพอ ป่น หกตัวก็เหลือกินแล้วแหละ อยู่ผู้เดียวนะ กบบ่เฮ้ย จังว่า ดูคนหมานขุดกบค่ะ นางหากินหยังกะหมาน สวัสดีจ้า หากินหยังกะหมานได้นางนะ มื้อนี้โอ้ย บ่แม่นซ้ำกะปู ปูก็เอา ใส่ต้มตำ กะแป้งมีเลยนะ เนาะ จับกับ แม่นเนาะ ใส่ตำบักหุ่งแซ่บ โอ้ย กะปูตัวผู้บ่จักตัวแม่อัน แต่ว่ามันสะเลย ที่หลายนี่แม่งามๆ กำลังเคี่ยวซำนี้นะ ฮะ เพิ่นได้กบบ่นะฮะนะ มาดูขุดกบขุดกบนะคะพี่น้องจ๋า มาเล่นนำหมู่กันเลย ได้มาขุดกบนำเพิ่น กบบ่เฮ้ย ตัวตัวเอง มาเล่นแต่เพิ่นมาขุดกบก็เลยมานำเพิ่นซะจ้าพี่น้อง เพิ่นแหละ เมื่อได้ขุดกบแล้วจักสิได้เมือ มาอันกบ มาอันกบ ทางนี้ได้จักโตแล้ว สาม สองหรือสาม อยู่ โอ้ ตัวใหญ่เนาะกบ ปูจ้ะ พอดีกบใส่นี่นะ บ่ใหญ่นะ เออ มันก็เป็นตะปูบอยู่เนาะ มีบ่ มีบ่ ความหมายคือมันเข้าไปซ่อนนำฮูสิเนาะ เฮ้ย ตัวใหญ่บ่ สู้ขึ้น สู้ขึ้น เออ เอาสิ หกแล้วว่าจะเอาลุมเดียวนั่งวะ ฮูเดียวสองตัวเล่นบ่ เฮ็ด ฮึด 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 เออ แรงมันมาแล้วเว้ย เฮ้ย มันได้กบมาสี่โต แฮงมันมาแล้วบัดนี้ มันมาแล้ว แฮงมันมาแล้ว แฮงมันมาแล้วเว้ย เฮ็ด ถืกบึงกบแล้ว ผีกบเข้าสิง ผีกบกำลังเข้าสิง เสียเวลาหาอยู่ อยู่พุ้นน่ะต้องบ่มี มันนาเหือ มาทางผิดก็ดี มาทางผิดนาซีตำเม็กกันกับมีเสือเสือ กบแน่นอน เผลอๆ ได้หลายกว่าอีก กบหาก็บ่ได้อยู่นี่เห็นเนาะ กบเฮ้ย มันตัวใหญ่นำได้กบปีนี้ เว้าก็เว้า ซาที่ได้แต่ละโตนะ ของฝนมันดีแต่หัวปี กบมันได้ออกลูก ตัวตัวเอง กบอีหลีบ่ เอ้ย อาลี กูได้เด้อ กูสิฮอดมึงแล้ว อาลีบ่ กบ กบ รอลุ้น รอลุ้น ตัวจะใหญ่หรือเปล่า ซุมเจ้าน่ะ ตัวที่เท่าไหร่ละอาจ ตัวที่เจ็ดจ้ะ ตัวที่ เดี๋ยวกระทันนี่ ตัวที่ห้า มีเสี่ยวตุ้ยเลยตัวที่เจ็ดแล้ว ตัวที่ห้า ตัวที่ห้า เอ้า ตัวที่ห้านี่เนาะ อืด อืด เอ้า เอ้า กองคนมัน ยกขาขึ้น โอ้ย คือตัวใหญ่แท้บัดนี้ ป๊าด ตัวใหญ่อีหลี อ่านดูเฮ้ย สิกิน ตัวใหญ่ เออ กบตัวใหญ่เลย กบปีนี้เลย ตามมาติดๆ แล้ว ที่ห้าแล้วเฮ้ย ติดๆ แล้ว ห้าตัวแล้ว ห้าตัวแล้ว มีเสี่ยวก็ได้ห้าตัวแล้ว หันกบอีกแล้วบ่นั่น ซุมนั่นสองคนน่ะ กบเลยนะ อีกสองตัว อีกสองตัว เฮ็ด เฮ็ด มีเสี่ยวตุ้ยเดี๋ยวตัวที่แปด เอาตัวที่เท่าไหร่วะ ตัวที่ห้า ตัวที่หกคุณ หกงูนี่ นี่ หกตัวนี่ โอ้ ย ได้อีกแล้ว ใส่เอาไหม เอาไหม ตัวใหญ่แท้เด้ กบตัวใหญ่เลยปีนี้ โอ้ย มั่นใจขนาดนั้นเลยเป็นบ่ บ่ต้องแง่ กบแท้แน่นอน มันลอยอยู่แล้ว กบในฮูนี่นะ โอ้ย บ่อยากเว้าเดี๋ยวมันสำลักมือเด้ นางมั่นใจนะ บ่ต้องแง่ อ้า กบอีหลี ว้าว เจ้าเพิ่นยังไง เอ้ย บ่ได้ เพิ่นบอกว่ากบแบบว่ามั่นใจก็มั่นใจอีหลีแท้เนาะ ขุดไปก็เป็นกบอีหลี เออ เซียนอีหลี ยอมรับว่าเซียน สวัสดีดู ยอมเซียน วันนี้เป็นวันของนางนะ ปี๊บ เลิกก็บ่ได้เลิกเนาะเฮ้ย เออ นางมั่นใจถึงขนาดบ่ต้องแง่ ก็เป็นของนางอีหลี ยอมรับ มันก็ได้ 10 ตัว 10 เลย เป็นวันของนาง กำลังได้ 10 ตัว สองแห่ง สิไล่เพิ่น เพิ่นไปแห่งกาย กายซ้ำเฮ้ย เอาได้แสดงว่าหกเนาะ อ่า บ่ ตัวอย่านับกาย โอ้ ตัวอย่าได้ ตัวอย่าขี้โลภบ่ ตัวอย่าขี้โลภ ตัวสิทันเตะ ตัวนับกายติ ห้าตัว โคตร โอ้ย เขาอันนั้นแล้ว ตาเมื่อยแทน แทนว่าล่มแค่ไฮ่สองไฮ่ ล่มเบิดทีบอีหลีอะหรอ ล่มพัดล่มแจบไป ผู้ กล้วยกันพร้อม โอ้ย ซ้ำสิเกี่ยวม่วน เขาล่มมันตะเกี่ยวม่วนเถอะเด้พี่น้อง ล่มสู่ไฮ่สู่คันอีหลี โอ้ เขายังขึ้นสูงแต่วะ ตะเกี่ยวม่วน ไหนกบเราถึงบ้านแล้ว ตัวนี้ระวังนะจ๊ะ โอ้ย กบราคาตัวนี้ เครื่องของ เพิ่นน่ะบ่ได้หักขาเนาะ เครื่องของ 3 โมง ต้องรีบไปเลี้ยง ไปดูแลลูกใช่ไหม อันนี้ของเกศสีนะคะ กบสวยๆ งามๆ กบมีแต่ไส้พอดีปิ้ง นี่ สิบ่เต้นหรอกวะ โอ้ย มือได้หอดได้ตายแล้ว เทอยู่พัดเสียว ที่บ่ได้มันต้องหักมันก็ หักลงแต่ละตัวบ่ ฝากบรรยากาศไว้ส่ำนี้นะจ๊ะพี่น้องจ้ะ มาแล้วจากหากบ ส่ำนี้พอกินแล้ว ครอบครัวน่ะสิ